เต็มเส้นตายเด้อมื้อนี้ นี่จ้ะ ครับ นี่ล่ะ แนมมาเห็นจ้ะนี่วะ นึกว่า โอ้ย มื้ออื่นสิบ่มาแล้วเด้อวะ อ้าว มีแต่ดอกใหญ่ๆ อยู่ เอางามจัง โอ้ย หนาคัก ครับ จ้ะ สวัสดีครับ สวัสดีค่ะ สวัสดีครับท่านผู้ชมที่น่าฮักและกระเดิงหาทุกท่านทุกคนครับ วันนี้เข้าป่าเข้าดอยหาเห็ดกอแดงเนาะ จ้า เห็ดกอแดงหน้าหนาวครับ มาโฮมแรกแหกมัน บานแตก แปลงหน้าแตกอยู่พุ่นครับ นี่ โอ้โห มีออกดอกเดียว บาน อุ้ย นี่จ้ะ โอ้ ปุ๊ด ตก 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 มืออ่อน มืออ่อน มืออ่อนแต่เช้า ดีก็บ่เป็นหยังค่ะ ครับ มันดอกยังแตกอยู่ เริ่มเย็นมาอีกละ ขนาดปักกี่ดอก หนึ่งดอก โอ้ บานแล้วครับ บาน ตอนนี้เขาบ่ได้มาเนาะ ครับ สองมื้อแล้วจ้ะนี่ เห็นบ่ โอ้ ขาวแนมขึ้นมา แดดส่องเนาะ สีดหมด อุ๊บ นี่จ้ะ เหมาะอยู่เนอะ เอาไปลุ้นกันห่มหลุมนี้เนาะ ออกก่อน จะมีไหม โอ้ ไปละ ไปละครับ อันนี้ค่อยโดนแดดเนาะ จ้า แดงอยู่ครับ อันนี้มันแห้งแล้วนะครับ เหมือนนะครับ ตาย งามอยู่ หนึ่ง เก็บหลัง เป็นดอกนี้ครับ มาเห็นอยู่ นี่จ้ะ สวยอยู่ ครับ อ้าว เห็นเลยวะ สองดอก สามดอก โอ้ เขาทิ้งสองดอก โอ้ เท่าสองดอก โอ้ คันบ่มาสองมื้อเพิ่นลากออกเนาะ เท่าจนพอแห้งเนาะ แดดส่องเพิ่นครับ เฮ็ดน้ำหมอกด้วยแท้ จ้ะ จะได้สองดอกเฮา ครับ เฮามาบ่ทันเนาะ เหี่ยวล่ะ นี่ มีอีกไหม คุณดอก โอ้โห คุณ มือบ่เห็น ครับ มามันออกเขา นี่ได้อยู่เนาะ แยกกันไปก็สองเบาคือกันเนาะจ้ะ ครับ ได้อยู่เนาะ เฮ็ดดอก เฮ็ดดอกอย่างนี้ ได้อยู่ โอ้ย บ่ได้แล้วจ้ะ โอ้ แมงกินนะครับ ดีแต่ขาเนี่ย นี่ครับ แบบนี้ครับ หน่อยเนาะ ไปดอกหนึ่ง เขาทิ้งสองดอก มันก็เหี่ยวเท่าแล้วเนาะ จ้ะ ดอกครับ ปะจี ปะจีอยู่ว่าติ พุ่นดอกบานดอกหนึ่งอยู่พี้วะ โฮมนี่มีหนึ่งโฮมนี่นั่น โฮมหนึ่งอยู่พี้ อันนี้ดอกที่ จีออกแล้วเนาะ จ้ะ โอ้ ป้า ดอกใหญ่คักจ้ะมึง แต่แมงก็กินนำแน่เนาะ ครับ แต่ว่าของได้อยู่ จีครับ เดี๋ยวเด้อ เดี๋ยวเด้อ พี่ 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 นั่น นั่น โอ้ สามจี โอ้ ดอกหน่อยยังมีอยู่ นี่มันเย็นเนาะ จ้ะ ห่มครับ ดอก บานเท่าสาวแนทเนี่ย ดอกน้อยได้อยู่กัน นี่ดิ โอ้ จี่หมด จี่ก่อนครับ โอ้ย ดอกน้อยได้อยู่ ลองซะ ครับ เข้าละ โอ้ ปลาจี่ออกเลย มา โอ้ย เก็บอยู่ ครับ นี่ก็ออกน้อยลง น้อยลงครับ ดอกก็น้อย สองดอก ครับ ออกดอกเดียว บาน โอ้ย นี่ก็ชอบกินเนาะ ครับ โอ้ย เสียดาย เพิ่นดอกเพิ่นเฒ่า ดอกนี้ได้อยู่เนาะ ครับ มันจะแตกหักแตกกันนี่หมดนะ นี่อีกวะ เฒ่าแล้วเนาะ สาไปหนึ่งกินก็ได้อยู่นะจ๊ะ มันหวานดีเนาะ ครับ เฮ็ดนานี่ ดอกมันสีดมันเนาะ มองไปหันครับ ดอกมันบานจนเบาใส่แนมบ่เห็นเห็ดเลยตอนนี้ โอ้ สาวแนทบานครับ โอ้ ดอกใหญ่บัดนี้ โฮมนี่ อันนี้โฮมนี่ เราสิหมดเห็ดคือจะมีแต่ดอกใหญ่ จอมออกหน้านี่บ่ นี่ครับ แม่งก็กินนะจ๊ะ ครับ เต็มเต็มตายเด้อมื้อนี้ นี่จ้ะ ครับ ดอก อันนี้ก็เนี่ยก็จะเป็นหนึ่งนะจ๊ะนี่ ครับ มันหวานดี กินกับต้มส้มกันจ้ะ ครับ มาต้อนนี่ หวาน กลับเมือ น้ำครับ เป็นหนึ่งกินกับสองบาท ครับ นี่กำลังออกอยู่ก็มีจ้ะนี่นะ แสดงว่าสิออกอยู่เนาะ ครับ โอ้ย สาวแนทบ่มา จะได้เนาะ ถ้าบ่มาก็จังสี่จิจ้ะ ครับ บ่ได้มาวันลอยกระทงยัง เขา เป็นบานครับ ปอกสองเบาเขามา เขาวงเขามาสัตว์ บานเท่าหนึ่งดอก นี่หนึ่งดอกจ้า เขาว่า คุณน่ะ โอ้ พุ่นครับ นึกว่าจะกำลังจมให้เพิ่นเนาะ ครับ คือสิบ่มาหาอีกละ แนวมาเห็นจ้ะนี่วะ นึกว่า โอ้ย มื้ออื่นสิบ่มาแล้วเด้อวะ พุ่น พุ่น ตอนจีกัน วันนี้เฮาบ่มา มีลากเอาจนบ้านเนาะ มันมาหลายมื้อแล้วบ่ได้เนาะ พุ่น จีหั่นดอก ปะจีอยู่เนอะ เริ่มสิออกใหม่วะ ก็ออก เอ็นดูสาวแนทบ่าวชัยว่ามาทุกวัน ออกให้เก็บกันหน้า ปีละ นี่ก็เหมาะอยู่เนอะ หล่นตา มื้อนี้หล่นตา อ้าว มีแต่ดอกใหญ่ๆ อะ เอางามกัน โอ้ย หนาคัก ครับ พอจี่น้อยๆ อาจจะมีอยู่เนาะ นี่ครับ สามดอกด้วยกัน ครับ แล้วเนาะ ดอกหนึ่งบ่ใช่ ฮะ ผมสุดท้ายแล้ว ดอกเดียวเนาะ เดี๋ยวเราจะไปโขกใหม่ก็น่าจะ ครับ เนาะ ปลาที่ดอกสุดท้ายที่เขาไปหันโขกใหม่ปลาใหม่เนาะ จ้ะ โขกนี่มันคม อู้ ได้เต็มตาเด้อล่ะ โขกเดียวนี่เนาะ โอ้ สองโขก แวะข้างทางรอบหนึ่งแล้วก็มา ครับ เขามานี่จ้ะ นี่ เดี๋ยวเราไปอีกโขกเนาะ ครับ รถมาจอดปุ้นครับ เดี๋ยวไปขอดอยใหม่ข้างหน้าครับ ออกเรื่อยๆ ครับ ไอออกมาหลายเนาะ สแน็คเนาะ เฮ็ดน้ำหมอกน้ำเหมย โอ้ย ขี่รถเขามาได้เนาะ ครับ ลัดเลาะเข้ามาครับ โอ้ ที่สองบ่าวไปต้องย่างเท้าไปเนาะจ้ะ ครับผม โอ้ นี่ใครแน่ ขี่รถเขามาเหาะหอดปลาเลย ครับ รถเครื่อง รถมอเตอร์ไซค์เขามาหอด ไป ไป ะอีกแล้ว สองดอก โอ้ย ขาสิอ่อน หอดโคกใหม่แล้วเนาะ จ้ะ ครับ ต่อสองดอก เอาโคกนั้นมาโคกนี่ก็หมานกันละนี่ ครับ ขึ้นมาก็หมานเลยเนาะ เอาตรงบนเนาะ คุณดอกสะแน็ค มันยังเด็ดออกอยู่เลยเนาะ ครับ ฮ้อนอบอ้าวเนาะ จ้ะ วู้ ดอกนั้นเฒ่า เฒ่า จ้ะ มันเฒ่าทิ้งฮะ เฒ่าทิ้ง คนต่อไป สองดอก เห็ดหน้าแตกบ่เหมือนเห็ดแดงเนาะ ครับ แนมบ่ค่อยชัดจ้ะ สองดอก ขาวงาม งาม จ้ะ โอ้ย แมงกินขา งามเลยเนาะ ครับ ดอกนึงจ้ะ ได้อยู่เนาะ จ้ะ ครับ โอ้ย ดอกยางงามหนึ่ง ครับ จ้ะ หน้าแตก เหมาะอยู่ จ้ะ นี่อย่างนี้เนาะ โคมมันยาวไปเลยเนาะ ครับ ครับ มาโคนนี้ดีนะ เดี๋ยวเก็บหลายดอกอยู่ อุ้ย แข็ง งาม ครับ โอ้ นี่เฒ่าแล้วครับเนี่ย โอ้ นี่ก็เฒ่าถึงด้วยฮะ โอ้ย เฒ่าถึงเจือนี่เนาะ ครับ ครับ บางคนเพิ่นจะเก็บไปอยู่ ครับ กินก็ได้แล้วเนาะ นี่ปะดอกเฒ่าแล้วเนาะ โอ้ย มันออกว่ะ โอ้ ทุกเทื่อบ่เห็นเลยเด้เนาะ ครับ คือดอกนึง แล้วมันได้อยู่ ออกตรงท้ายมาห่มนี่เนาะ ท้ายปีเนาะ มันบ่ออกด้นละเด้เนาะ ครับ ถ้าออกหน้าฮ้อนๆ ครับ สองมื้อมันฮ้อนเนาะจ้ะ ลอยกระทงฮ้อน บ่หนาว หนาวแต่มื้อคืนเนาะ ครับ โอ้ ย เห็นเกือบทุกโฮม โฮมละดอก ครับ โฮมนี่โฮมเคยหันออกเถอะเนาะ หันกะมื้อนั้นตอนนี้เก็บทางผุ้นอยู่เนาะ ยังได้อยู่เนาะ ปาด ดาวกระจาย อู้ หนักเด้จ้ะนี่เนี่ย ดอกเพิ่นมันหนา แน่นอยู่เนาะ เนาะ แน่น จ้ะนี่ กลุ่มหนึ่งจ้ะ นี่ สองบ่าวออกจากป่าใหญ่มาเนาะ โอ้ โอ้ สองบ่าวเด้ ครับ สองตา สองตา สองตาเลยครับ หมานคักเลยดิ เออ หมาน หมาน หมานแฮงเนี่ย เห็ดออกส่งท้ายบ่ น่าจะแม่น ครับ เห็ดออกส่งท้าย เก็บเห็ดในกะต่าก่อนเด้อ เก็บไว้เอื้อยนะครับผม มาแบ่งกัน ครับผม เอื้อยบ่ได้ไปดอยใหญ่เนาะ โอ้ ได้แต่จุ่มๆ งามมีเรื่อง กระจุ่มครับ โอ้ แตก นี่เหมาะอยู่ครับ มันฮ้อนเลยนะ ไข่แตกแฮงอะเนาะ แม่น นี่เอื้อยคือบ่ใส่ตานี่ งามครับ ใส่ให้มันงาม โอ้ งาม ตาหน่อยๆ นี่ก็อันนี้จะว่านี่งาม จุ่มยังหลายอยู่เนี่ย แสดงว่าเป็นเห็ดน้ำหมอกแท้เนาะ แม่น เนาะ แม่นเห็ดน้ำหมอก เม็ดน้อยก็ยังเห็นอยู่ จุ่มอยู่ทั้งใต้ ดอกบานก็กำลังแกงหวานครับนี่ บานงาม ครับ เป็น หวานงาม เอาไปตำส้มบ่ กลับไป หนึ่งเห็ดกับ เก็บไปเลย ครับ ดอกจุ่มมันหลายยังบ่แตกเลย โอ้ย จุ่มใหญ่ๆ ครับผม เหมาะอยู่นะ ไปพ่อ เอา จะสิเมือเฮือนกันแล้วเนาะจ้ะบัดนี้ ครับผม พอแล้ว เอาไปยังหลายเนี่ย บ่ ผมให้เอื้อย ให้เอื้อย เอาเก็บให้เอื้อย พ่อ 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 บ่ เอื้อยบ่ได้ขึ้นดอยใหญ่ ไป ไปครับ ครับผม สำหรับคลิปนี้ก็หมานกันครับ ทั้งสองบ่าวเนาะ ครับผม ครับ แยกไปคนละป่ามาปะกันครับ ออกป่ามาพ้อกันเนาะ ครับผม ครับ วันนี้ก็ลาพี่ลาน้องปิ๊กบ้านพี่จอก็แน่นะครับ ฝากกดไลค์กดแชร์กดติดตามครับ ช่องบ้านเหนือพาลุย ช่องคนบ้านป่าพาลุยครับ วันนี้ก็ลาพี่ลาน้องก่อนครับ สวัสดีครับ สวัสดีค่ะ